డియర్ డాక్టర్ టీవీ, మా నాన్నగారి వయసు 65 సంవత్సరాలు. గత 6 నెలలుగా చిన్న పని చేసినా కూడా అలసిపోతున్నారు. నోటి నుండి పిల్లి కూతలు వస్తున్నాయి. గత 5 ఏళ్లుగా బీపీ సమస్య కూడా ఉంది. ఈ బీపీ వలనే ఇలా అవుతుందంటారా? ఈ వయసులో ఇది సహజమేనా? తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు చూద్దాం. యూజువల్గా బీపీ వల్ల మీకు పిల్లి కూతలు, ఆయాసం అనేవి రావండి. మీకు పిల్లి కూతలు వస్తున్నాయి అని అంటే కనుక మీ ఊపిరితిత్తుల్లో గాలి వెళ్ళే నాళాలు మూసుకుపోతున్నాయి. దీనికి అబ్స్ట్రక్టివ్ ఎయిర్వే డిసీజ్ అని అంటాము. ఇది ఆస్తమా కానీ సిఓపిడి వల్ల కానీ అయి ఉండొచ్చు. మీరు ఎలర్జీస్ కానీ ఇలాంటి సిమ్టమ్స్ ఏమన్నా ఉంటే అది మీకు ఆస్తమా వల్ల వచ్చే పిల్లి కూతలు అయి ఉంటాయి. మీరు ఒకవేళ స్మోకింగ్ చేయడం వల్ల లేదా కెమికల్ ఎక్స్పోజర్స్ ఏదైనా ఉండడం వల్ల ఊపిరితిత్తులు డ్యామేజ్ అయి ఉంటే కనుక మీకు సిఓపిడి ఉండొచ్చు. ఒకసారి వచ్చి చూస్తే ఒక చిన్న స్పైరోమెట్రీ అనే టెస్ట్ చేసి దానిని నిర్ధారించవచ్చు.